డబల్ డోర్ ఎల్జీలో మళ్ళీ ఇది రెఫ్రిజిరేటర్ చూపిస్తున్నా. దీని కెపాసిటీ వచ్చేసి మనకి 408 లీటర్స్ కెపాసిటీ. దీని మోడల్ వచ్చేసి T412VP ZX 2022 మోడల్, లేటెస్ట్ మోడల్. పర్ ఇయర్ వచ్చేసి 226 యూనిట్ కన్జమ్ చేస్తుంది. అండ్ డిపెండ్స్ ఆన్ మీ లోడ్ని బట్టి కూడా, అండ్ మల్టిపుల్ డోర్స్ ఓపెన్ చేసి క్లోజ్ చేయడం దాన్ని బట్టి కూడా బేస్ అయి ఉంటుంది. సో దీంట్లో వచ్చేసి స్మార్ట్ ఇన్వర్టర్ కంప్రెసర్ ఉంటుంది. దీనికి 10 ఇయర్స్ మనకు మోటార్ వారంటీ ఉంటుంది. అండ్ ఈ మోడల్లో బెస్ట్ ఫీచర్ ఏంటంటే కంప్లీట్గా ఇక్కడ డిస్ప్లే టచింగ్ వచ్చింది. దీనివల్ల యూజ్ ఏంటంటే మనకి థింక్యూ యాప్ని డౌన్లోడ్ చేసుకొని దాంట్లో నుంచి కూడా దీన్ని యాక్సెస్ చేసుకోవచ్చు, రెఫ్రిజిరేటర్ని పేర్ చేసుకొని. అండ్ ఇది వచ్చేసి కన్వర్టబుల్ మోడల్, ఎల్జీలో ఇది వచ్చేసి కన్వర్టబుల్ మోడల్. లోపల వేసుకుంటే ఇక్కడ ఉంటుంది చూడండి, కన్వర్టబుల్ అని చెప్పేసి. కన్వర్టబుల్ వల్ల ఏం లాభం అంటే కింద మన పైన ఏదైతే ఫ్రీజర్ ఉంటుందో దాన్ని ఫ్రీజర్ లాగా కన్వర్ట్ చేసుకోవచ్చు. దాని ఆప్షన్స్ వచ్చేసి ఇక్కడే ఉన్నాయి. ఫ్రిడ్జ్ నుంచి ఫ్రీజర్ నుంచి ఫ్రిడ్జ్కి కన్వర్ట్ చేసుకోవడానికి 3 సెకండ్స్ బటన్ హోల్డ్ చేసి పట్టుకుంటే కన్వర్ట్ అవుతుంది, ప్రోగ్రామ్ సెలెక్ట్ అవుతుంది. కానీ కంప్లీట్గా ఫ్రీజర్ అనేది రెఫ్రిజిరేటర్కి కన్వర్ట్ కానికే 49 మినిట్స్ టైం పడుతుంది. ఎల్జీలో వచ్చేసి ఫాస్టర్ కూలింగ్ అది. అండ్ కింద ఇక్కడ చూసుకుంటే ఫ్రెష్ జోన్ మీట్ బాక్స్ ఒకటి వస్తుంది సపరేట్గా, వేరే ఐటమ్స్కి ఏడా టచ్ కాకుండా. ఫిష్, మీట్ దీంట్లో పెట్టుకోవచ్చు. డైరీ ఐటమ్స్ ఏమైనా ఉన్నా కూడా దీంట్లో పెట్టుకోవచ్చు. పన్నీర్, మిల్క్, కర్డ్ ఇట్లాంటిది ఏదైనా ఉన్నా దీంట్లో పెట్టుకోవచ్చు. అండ్ ర్యాక్స్ వచ్చేసి టఫ్ అండ్ గ్లాస్. దీనివల్ల యూజ్ ఏంటంటే ఒక 170-175 వరకు ఇవైతే వెయిట్ని మోస్తాయి. ప్రెషర్ పెట్టకూడదు, ఎందుకంటే పుషింగ్ చేయకూడదు, జస్ట్ అట్లా పెడితే 170-180 వరకు మోస్తాయి ఇవి. ర్యాక్ టు ర్యాక్ స్పేస్ బాగుంది. అండ్ కూలింగ్ వైజ్ కూడా చూసుకుంటే ర్యాక్ టు ర్యాక్ కూలింగ్ వస్తుంది. అండ్ హైజీన్ ఫ్రెష్ వల్ల యూజ్ ఏంటంటే ఈ కింద వెజిటేబుల్స్కి ఇక్కడ మీరు పెట్టే ఏవేవైతే ఐటమ్స్ ఉంటాయో వాటికి బ్యాక్టీరియా, ఫంగస్ ఫామ్ కాకుండా, అన్ప్లెజెంట్ స్మెల్ క్రియేట్ కాకుండా ఆ హైజీన్ ఫ్రెష్ అనేది లోపల ఉన్న ఈ బ్యాడ్ స్మెల్, అన్ప్లెజెంట్ స్మెల్ని బయటకు పంపిస్తూ మళ్ళీ ఫ్రెష్నెస్ని లోపలికి తీసుకుంటుంది, సెండ్ చేస్తూ ఉంటుంది. దీనివల్ల ఏంటంటే ఎక్కువ లాంగ్ లైఫ్ ఉంటాయి, మీరు పెట్టిన ఫుడ్ కూడా ఖరాబ్ కాదు, ఫంగస్ ఫామ్ కాదు. రైట్ సైడ్ చూసుకుంటే ర్యాక్స్ వచ్చాయి. ఈ ర్యాక్స్ వల్ల ఏంటంటే ఇవి కొంచెం టఫ్ అండ్ టైప్లోనే ఉంటాయి, బ్రేక్ అయితే కావు, కింద పడిన జంప్ అవుతుంది. అండ్ ఇక్కడైతే 2 లీటర్స్ వరకు బాటిల్స్ పెట్టుకోవడానికి మంచి స్పేషియస్గానే ఉంది. అండ్ ఇది వచ్చేసి ఐస్ క్యూబ్ ట్రే, కామన్ దేంట్లో అయినా 12-14 ఐస్ క్యూబ్స్ వచ్చేటట్టు ట్రే వస్తుంది. ఇంకా బెస్ట్ పార్ట్ వచ్చేసి ఏంటంటే దీంట్లో ఎల్జీలో డోర్ కూలింగ్ వల్ల యూజ్ ఏంటంటే ఏదైతే డోర్ ఉంటుందో ఈ డోర్లో పెట్టిన ఐటమ్స్ అండ్ లోపల ఉన్న ఏవైతే ఐటమ్స్కి కూలింగ్ అనేది కంప్లీట్ అరౌండ్గా పాస్ అవుతుంది. దానివల్ల ఏంటంటే 35% తొందరగా కూల్ అవుతుంది రెఫ్రిజిరేటర్. అండ్ కింద వెజిటేబుల్ బాక్స్, ఈ వెజిటేబుల్ బాక్స్కి మాయిశ్చర్ కంట్రోలర్ కూడా ఉంటుంది, ఆటోమేటిక్ ఉంటుంది కాకపోతే. సో వేరే దాంట్లో ఏంటంటే మనం యాక్సెస్ చేసుకోవాలి, దీంట్లో అయితే కంప్లీట్ ఆటోమేటిక్ ఉంటుంది. అండ్ బాక్స్ మొత్తం సైజ్ బిగ్గర్ సైజ్ వస్తుంది. కాకపోతే ఇది కొంచెం కింద రావడమే ఇబ్బంది, ఊకే కింద కొంగి తీసుకోవాలి. సో ప్రాబ్లం ఏమి ఉండదు, కానీ బెస్ట్ మోడలే. నెక్స్ట్ ఇంకొక మెయిన్ ఫీచర్ స్మార్ట్ డయాగ్నోసిస్ ఒకటి ఉంటుంది దీంట్లో. స్మార్ట్ డయాగ్నోసిస్ వల్ల యూజ్ ఏంటంటే ఫ్రిడ్జ్లో ఏ ప్రాబ్లం వచ్చినా ఏది వచ్చినా మీ మొబైల్ని తీసుకుపోయి ఇక్కడ పెట్టిరు అనుకోండి, కస్టమర్ కేర్కి కాల్ చేసి ఇక్కడ నుంచి వచ్చే సౌండ్స్తో వాళ్ళు ప్రాబ్లం ఎక్కడ ఉందనేది ఈజీగా ఫైండ్ అవుట్ చేస్తారు. టెక్నీషియన్ కూడా మిస్గైడ్ చేసే ఛాన్సెస్ ఉండవు, తొందరగా ప్రాబ్లం సాల్వ్ అయిపోతుంది, సర్వీస్ స్పీడ్గా దొరికేస్తుంది. ఎల్జీ గురించి చెప్పాల్సిన అవసరం లేదు, చాలా అవుట్లెట్స్ ఉంటాయి, చాలా ఏంటంటే మనకి చాలా సర్వీస్ సెంటర్స్ ఉంటాయి. అండ్ ఇక్కడ ఈ పార్ట్ చూడండి, ఇది ఏదైతే ఉందో లోపల కంప్లీట్గా థర్మాకోల్ సెట్టింగ్తో వచ్చింది. సో దీనివల్ల ఏంటంటే కూలింగ్ అనేది బయటకు స్ప్రెడ్ కాదు, లోపల ఏదైతే కూలింగ్ ఉందో అది లోపలనే సరౌండ్ అవుతూ ఉంటుంది. వేరే దాంట్లో ఓన్లీ పఫింగే వస్తుంది. సో థర్మాకోల్ ఉండడం బెస్ట్ కామన్గా. ఇదండి రెఫ్రిజిరేటర్ 408 లీటర్ కెపాసిటీది తీసుకోవచ్చు. కంప్లీట్గా అయితే 1 ఇయర్ వారంటీ, కంప్రెసర్ పైన 10 ఇయర్స్ వారంటీ, సర్వీస్ స్పీడ్ ఉంటుంది. డోర్ హ్యాండిల్ అయితే లేదు, ఇక్కడే ఉంది. దీంట్లో మళ్ళీ వేరియంట్ బ్లాక్ కలర్లో వస్తుంది. ఇవి న్యూ అరైవల్స్, ఇప్పుడు 2022లో న్యూ అరైవల్స్ ఇవి తీసుకోవచ్చు. ఈ స్మార్ట్ ఇదైతే ఉందో ఇది ఇంకా సూపర్. సో ఏదైతే ఎల్జీ థింక్యూ యాప్ని అప్లికేషన్ డౌన్లోడ్ చేసుకొని యాక్సెస్ చేసుకోవచ్చు. ఈ 2 వేరియంట్స్ వస్తున్నాయి. సో సిల్వర్కి వెళ్ళడం బెస్ట్. ఇదేంటంటే ఓవర్ గ్లాసీగా ఉంటుంది కదా,
కిచెన్లో పెట్టుకొని, కొందరు ఏంటంటే హాళ్ళల్లో ఏమైనా చేసేటి కిచెన్లో కనబడతాయి. అండ్ నెక్స్ట్ మార్కలు కూడా జల్దీ కనబడతాయి బ్లాక్ కలర్లో. సిల్వర్ అంటే బెస్ట్, నేను ఎప్పుడు సిల్వర్నే జర సజెస్ట్ చేస్తాను. తీసేసుకోండి. ఇది ప్రైజింగ్ రేంజ్ ఎంతలో వస్తుందన్న? ఇది 59,000 ఉంది, ఆఫర్లో 55,000 వస్తుంది. 59,000లో ఉందంట, ఆఫర్లో మనకి 55, ఇంకా అంతకన్నా తక్కువ కూడా రావచ్చు. సో విజిట్ చేసుకుంటే మీరు అడిగే బార్గెన్ని బట్టి ఉంటుంది. అది ఇంకో 2-3% ఎక్కువనే కొడతారు, తీసుకోవచ్చు.